오늘 3일차고 지금 현장에 도착했어요. 지금 문은 제가 열어놨고 좀 일찍 도착해가지고 현장에 이렇습니다. 어제까지 이제 석고 치고 여기 구멍은 이제 점검구 구멍이에요. 여기 흰 거 그런 것처럼 있는 거고, 네, 여기는 이제 석고를 한 번 더 치고 오고 땜빵 하면서, 여기는 냉배하는데 한 이 정도까지는 가려진다고 해요. 정확한 건 저는 잘 모르겠는데 가려진다고 하니까 그 정도로 했고, 여기 보면은 기둥은 아무래도 사람들이 지나다니니까 MDF로 한다고 하더라고요. 네, 그렇게만 알고 있습니다. MDF로 감싸줄 것 같아요. 현장용으로 빡치기라고 하죠. 면이 좋으면 이제 각재나 이런 거 안 되고 바로 실리콘이죠? 실리콘으로 바른 다음에 작업하는 거. 여기는 이제 방수석고죠. 파란 거는 방수석고인데 이쪽 면에다 방수석고를 한다고 했어요. 네, 그렇게 알고 있고, 위에는 이제 물이 닿을 일이 많지 않으니까 일반 석고를 했죠. 여기 배전반이 있고, 여기도 이제 밑에 부분은 방수석고로 다 하는 것 같아요. 네. 현장에 왔고, 일단 왔으니까 전원을 좀 켜야겠네요. 켜져. 잘 켜져 있네요. 프레셔. 네. 전원 켜고, 그다음에 이제 날씨가 더워서 대형 선풍기. 오늘 석고 치고 여기 또 맞길이라고 하죠. 가벽 세우고 된다고 합니다. 여기 벽에서부터 한 1500 정도 떼어가지고 한다고 하니까 그 작업하고, 그러면 제가 할 수 있는 일은 끝나지 않을까 싶어요. 네, 일단 그렇습니다. 저기는 900에 900, 90cm에 90cm 에어컨 들어간 자리. 중범구는 450에 450. 이거는 전구 크기마다 다 달라요. 반장님이 원하시는 사이즈가 있으니까 그대로 하면 되는 거고, 여기도 다 감싸줘야겠죠. 어제 일했던 벽들이 진짜 이렇게 하는 거죠. 여기서 꽂아 있고, 뒤에 연장통과 반단이니까. 이 부분 어떻게 변할지 궁금하네요. 나중에 한번 영상을 찍어 보겠습니다. 오늘도 고생하세요.
아 여기 이거 한번 땡겨. 거기 볼까요? 자. 자꾸 선발을 짜야 되는데 그게 안 되네? 네, 오늘 상가 작업 3일 하고 다 끝났습니다. 자잘한 작업이 있다고 하는데 그건 제가 할 수 있는 작업이 아닌 것 같아요. 오늘 한 작업은 어제 못한 그 가벽 밑부분 땜빵 정도 큰 다음에 마지기라고 하죠. 또 가벽 세워가지고 그 식당으로 따지면 주방이죠. 원래 홀이 있고 안쪽에 주방이 있는데 그 주방 부분에 섞어치는 거 작업했습니다. 이게 장소가 넓으면은 하기 좀 편한데 층고가 일단 3,400 정도? 그 정도 돼요. 그러니까 이제 사다리 타고 올라가야 되니까 그 부분에서 이제 내려갔다 올라갔다 하면서 이제 시간이 좀 소요가 되는 게 있죠. 그래서 그걸 이렇게 하고 이제 나머지 땜빵 부분 섞어치고 그리고 이제 다른 작업하려고 했는데 이제 반장님은 이제 가구 짜고 이렇게 하시니까 이렇게 공간이 협소하니까 거기서 이제 왔다 갔다 하면서 조금씩 했어요. 그래서 다 못 내기는데 어쨌든 제가 할 수 있는 일은 다 했으니까 딱 된 것 같아요. 도움도 많이 됐고 마지막에 가구도 만들어서 그것도 있더라고요. 이게 그냥 왜 이걸 만나 생각 없이 본다고 표현하기 좀 그런데 일단 노조를 해도 이제 조절하면서 감을 잡는 것도 하나의 방법이겠죠. 그래도 어깨 넘어져 된다는 게 있으니까 저 같은 경우는 그렇게 하려고 하거든요. 그래서 오늘은 가구 짰는데 가구 높이나 이런 것도 이렇게는 해봤고 일단은 그렇습니다. 그리고 항상 뭐 배운다고 생각하는 그게 있죠. 근데 아직까지는 아무튼 오늘도 많이 배웠고 날이 더워서 이제 힘들었는데 좀 좋은 하루였습니다. 오늘도 다들 고생하셨습니다.